สวัสดีจ้า พ่อแม่พี่น้องทุกท่านที่เข้ามารับชม มื้อนี้พาพ่อแม่พี่น้องมาเข้าป่าจ้า หมุนเข้ามาข้างในพี่น้อง หมุนเข้ามาก็มาพ้อแล้วเด้อจ้าเด้อ มื้อนี้ไปโรงพยาบาลมา ไปตรวจเนาะพี่น้อง ไปตรวจเลือด ไปเอ็กซเรย์เบิ่งปอดว่าปอดมันดีขึ้นบ่ พอดีมีเวลาว่างหลังจากมาจากโรงพยาบาลก็เลยพาหมู่เจ้ามาเข้าป่าพี่น้อง เห็นแล้ว เข้ามาก็มาเห็นแล้ว เห็นบ่ ตั้งโกดโจดอยู่นะ เบิ่งพี่น้อง งามบ่ ประเดิมแล้วเด้อจ้า ดอกแรกแหกหมานเด้อ งามคักพี่ ทางพี่อีก ใบไม้หลายหลายตรงนี่ เบิ่ง อันนี้โผล่ใบไม้ขึ้นมา ขาคือเป็นตาแมงแท้เนาะพี่น้อง พี่อีกดอกหนึ่ง ตั้งโกดโจดอยู่ งามเนาะพี่น้องเนาะ ได้สามดอกตรงนี้นะ เอามาวางไว้ตรงหญ้ามอส เดี๋ยวค่อยไปใส่กะต่าแล้ว พี่อีกดอกหนึ่ง เอากล้องลงมาอย่างเร็วเลย ดอกกำลังกินพี่น้อง ดอกกำลังพอกินเนาะ สองจุ่ม สองจุ่มงามๆ จุ่มซ้ำนี่ล่ะพี่น้อง กินแซ่บ ก็สิเว้าสู่หมู่เจ้าฟังเนาะ ไปหาหมอไปเช็คปอด ปอดดีขึ้นแล้วเด้อจ้าเด้อ แต่ว่าได้ฉีดยา ฉีดยากัน ป้องกันปอดอักเสบ ฉีดสองเข็ม มื้อนี้ให้เข็มหนึ่ง อีก 8 อาทิตย์ จั่งสิได้ไปเอาเข็มสองพี่น้อง ป้องกันสำหรับคนที่เคยมีปอดอักเสบแล้ว เขาเจ้าก็จะมียา เพื่อที่จะป้องกันบ่ให้เฮาติดเชื้อง่ายเนาะ ปวดแขนข้างซ้ายแล้วพี่น้อง โชคดีปอดดีขึ้นแล้ว ขอบคุณเด้อจ้าเด้อ ทุกๆกำลังใจ ที่คอยแวะเข้ามาถามไถ่ถามข่าวเนาะ ก็ขอบพระคุณเป็นอย่างยิ่งเด้อจ้าเด้อ ไปหั่นน่ะ ชีวิตเฮาก็สู้กันต่อไปแล้วพี่น้องเอ้ย บางคนเขาเจ้าแฮ่งหนักหนาสาหัสกว่าเฮาเนาะจ้าเนาะ เขาเจ้าก็ผ่านพ้นไปได้ด้วยดี กำลังใจ ถ้าเฮามีกำลังใจ เฮาก็สู้กับโรคกับภัยได้เนาะ ไปนะ เก็บเห็ดนำกันต่อเด้อพี่น้องเด้อ ถ้าพ้อเห็ดข้อยก็สิพาหมู่เจ้าลุยต่อเนาะจ้าเนาะ พี่น้องเห็นแล้วดอก คิดว่าดอกใหญ่เด้อ เขาเจ้าว่าซั่น เพิ่นมาลี้อยู่พุ่งหญ้าเบิ่ง ป๊าด พี่น้องเอ้ย โอ้ย ขาขาว หม่งเบิ่งนะติล่ะ หม่งบักใหญ่เลย หม่งขาเพิ่น โอ้ เอ้ย งามคักงามแน่เนาะพี่น้องเนาะ เห็ดถ้าเขาขึ้นอยู่นำตรงที่มันใบไม้หลายๆ ขาเขาจะยาว แล้วก็ขาขาวขางาม นี่ล่ะพี่น้องเอ้ย หม่องหากิน เบิ่ง ข้อยเห็นแต่หัวโผล่ขึ้นมา หัวเพิ่นสีครีม เบิ่ง เบิ่ง โอ้ย งามพี่น้อง พี่อีกดอกหนึ่ง อุ้ย เกือบมันย่างก่ายมื้อนี้ เฮ้ย ล่มป่องง่องลงแล้วพี่น้อง อุ้ย เบิ่ง จุ่มหนึ่ง จุ่มงามตัวละพี่น้อง เอ้ย เบิ่ง ขาเพิ่น ขาแตกเลย ขาสั่นๆ ขาแตกอีกซ้ำ อากาศหนาวเพิ่นบ่ได้ทาครีมเนาะ เพิ่นบ่ได้ทาครีมบำรุงขาเพิ่น ขาเพิ่นก็เลยแตกเนาะ โอ้ย นายหลายพี่น้องเอ้ย เว้าเล่นเว้าหัวไปเด้อ หมู่เจ้าอย่าหัวซ่าข่อยเด้อ เก็บเห็ดบ่เว้ามันก็บ่ม่วน มันจืดชืดเนาะพี่น้องเนาะ พี่ ทางพี่อีก นั่นเห็นบ่นะ ซ่ำนี่ล่ะ ของมักข่อย ตรงนี้คือหลายจุ่มแท้เนาะ พู้นทางพู้นอีกพี่น้อง ข่อยสิพยายามบ่แพนกล้องเร็วเด้อ แต่ว่าบางเทื่อมันก็จำใจเด้อพี่น้อง เพราะว่าลุกขึ้นนั่งลง ลุกขึ้นนั่งลง กล้องโทรศัพท์มันก็ต้องหมุนขึ้นหมุนลงแล้วพี่น้อง โอ้ย ขางามเนาะ สองพี่น้องเพิ่น เอื้อยกับน้อง งามทั้งคู่เลย มานี่ มาเอาอันนี้นำกันบัดนี้ อู้ น้อง เบิ่งแหน่ ตั้งโกดโจดอยู่ โอ้ย เอาได้อยู่พี่น้องนะ พี้ ดอกหนึ่ง โอ้ย คือมางามแท้เนาะ ทางพี้อีกหั่นน่ะ โอ้ย อันนี้คิดว่าขาจะเป็นลาพี่น้อง แต่ว่า เบิ่ง โอ้ เอาบ่ได้พี่น้อง ดอกนั่น แต่ว่าสองดอกนี้ได้นะ ป๊าด พี่น้องเอ้ย มางามแท้ เบิ่ง ข่อยสิพาหมู่เจ้ามาเบิ่งทางนี่แหม เบิ่งแหน่ติล่ะ เฮ็ดกูดจูดอยู่ ตั้งเป็นหมู่เลย พี่น้องเบิ่ง เดี๋ยวขอถ่ายรูปก่อนเด้อจ้าเด้อ โอ้ย งามพี่น้อง เอาหั่นน่ะ เอาเลย เอ้ย ป๊าด พี่น้อง คืองามแท้ เบิ่งแหน่ติล่ะ เบิ่งดอกนี่ ป๊าด ขาแหม งามคักงามแน่เนาะพี่น้องเนาะ ใส่ในกะต่าก่อนบัดนี้ ให้เบิ่งโดนอย่าว่าเด้อพี่น้องเด้อ เห็ดมันงามก็อยากอวดเนาะ ปิดฮูแล้วบัดนี้ ไปต่อบัดนี้ พี้ ทางพี้อีก มา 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 มานำกัน มานำกันพี่น้องเฮา เห็นบ่นั่น นั่งกอดจอดอยู่นี่ นั่งถ่าข่อยกอดจอดอยู่นี่ เพิ่นก็สิว่าอยู่ล่ะ ยายนิ่มไปไสน้อ ข่อยถ่าเจ้าอยู่นี่ มา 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 พี้ ทางพี้อีก ย่างไปมันๆ นำกันเลย เบิ่งพี่น้องพุ้น เพิ่นอยู่โพนพุ้น อยู่ฝั่งทางพุ้น ข่อยสิพาหมู่เจ้าข้าม เด้อบ่นี่ คลองเด้อนี่ เห็นบ่นี่ พาหมู่เจ้าข้ามไปเอา คลองน้ำเด้อนั่นพี่น้อง มาหาหนักข้ามมานำกัน ตกคลอง โอ้ย เบิ่ง นี่ เอ้ย ขึ้นอยู่หม่องโลนๆ ซ้ำตัวนี่ เพิ่นมาลี้ขึ้นอยู่โพน ทางพี้อีก โอ้ย พี่น้อง หลายตัวละตรงนี่ เบิ่ง ป๊าด อันนี้ก็มางามแท้พี่น้อง เบิ่ง ขาบักใหญ่เลย ทางพี้อีก ทางพี้อีกพี่น้องเอ้ย พยายามจะบ่ส่ายกล้องเร็ว เพิ่นขึ้นอ้อมโพนเลย พุ้นอีกดอกหนึ่งเห็นบ่น่ะ น่ะ ข่อยบ่ได้เอากะต่าเข้ามานำ มันอันข้ามคลองมา ข่อยย่านข่อยพากะต่าล่ม ข่อยเลยเอากะต่าไว้ เอาวางไว้นี่ซะก่อน แม่นบ่นี่ นี่ โอ้ย อันนี้ก็แม่นเบิ่ง พี้ ทางพี้อีก ขึ้นอ้อมโพนเลยพี่น้อง นั่น สุดยอดเลยตรงนี้ เบิ่ง ข้อยสิให้หมู่เจ้าเบิ่ง นี่คือโพน เห็นบ่พี่น้องนั่น โพนเด้นั่น อันนี้ นี่ล่ะ เก็บได้ อ้อมโพน เดี๋ยวข้อยสิไปเอากะต่ามาใส่เด้อพี่น้องเด้อ ข้ามคลองมาก็มาพ้อสองดอก ข้ามคลองมาเอากะต่า ว่าสิเอาไปใส่ซุมที่เก็บได้อยู่หม่องโพนน่ะ จุ่ม โอ้ย อันนี้เอาบ่ได้พี่น้อง นั่น มันเป็นเชื้อราข้างล่าง ปล่อยใส่ ขอโทษขออภัยเด้อพี่น้อง บ่เห็น อยู่ไสละจุ่ม โอ้ย จุ่มบักใหญ่เลย เกือบแม่นพาหมู่เจ้าย่างไกลน่ะ สองดอก ดอกน้อยกับดอกใหญ่ ป้าบัดนี้ ข้อยสิพาหมู่เจ้าข้ามคลอง ไปเอาอันที่เก็บไว้ได้บัดนี้ เบิ่ง เก็บได้ ใส่ในกะต่าบัดนั้นจั่งตัดขา บางเทื่อข้อยก็บ่ได้ตัดให้หมู่เจ้าเบิ่งเด้อ ถึงว่าตัดให้เบิ่งก็บ่ได้ตัดให้เบิ่งทุกดอกจั่งซี้น่ะนะ หมู่เจ้าก็อย่าว่าเด้อ พี่น้องเอ้ย นะ ตรงนี้ได้หลายดอก แล้วนี่ก็สิพาหมู่เจ้าข้ามคลองออกไปอีกเด้บัดนี้ โอ้ย อันนี้บ่เห็นพี่น้องเบิ่ง บ่เห็น ย่างออกมา มันอยู่ใต้ใบไม้ สงสัยเตะเมื่อกี้เนี่ย กิ่งคอนลอนขึ้นมาจั่งเห็น โอ้ย พี่ดอกหนึ่งพี่น้องเอ้ย เห็นบ่ เบิ่ง ย่านหัวสักลงไปกับคลองปานนั้นเด้อนั่น คลอง นี่ สั้นทีหลีเลยนี่ หัวสักนี่บ่ไหวเด้อพี่น้องเด้อ งามนี่ ป๊าด พี่น้องเอ้ย เบิ่ง โอ้ย สามดอกตั้งอยู่พุ้น เห็นบ่น่ะ นี่อีกดอกหนึ่ง โอ้ย ดอกบักใหญ่เลย ป๊าด อ๋อ ทางพี่นำกันอีกบัดนี้ พี่ สามดอกพี่น้อง มางามแท้ อุ้ย อันนี้เป็นเชื้อราพี่น้อง เห็นบ่นั่นเป็นเชื้อรา ขากันนิ่มคัก เอาบ่ได้ เสียดายเด้ ดอกนี้เอาได้บ่ อุ้ย พี่น้อง ดอกนี้ก็เอาบ่ได้ เห็นบ่ หนอน เป็นเชื้อราพี่น้อง ได้สองดอกจ้า จุ่มนี่ไหม เพิ่นมาขึ้นอยู่ใกล้ๆ กกไม้ อยู่หญ้ามอส เดี๋ยวข้อยสิตัดช่วงล่างออก นะ แมงแหน่จักหน่อย ออกไปก่อน งั้นจั่งไปตกแต่ง ป๊าดพี่ โอ้ย ดอกนี้เอาได้บ่น้อนี่ โอ้ย พี่น้อง ป๊าด โอ้ย พี่น้อง เบิ่งแหน่ติล่ะขา ขาแข็งปักทางนี้อีกพี่น้อง อุ้ย มันมาคักแท้เนาะ ทางนี้อีก ทางนี้อีก พี่ อยู่พี่อีกพี่น้องเบิ่ง โอ้ย เอาได้บ่เนาะ เอาได้อยู่พี่น้อง เอาไปก่อน อันนั้นต้องไปเบิ่งขามัน พี่ ทางพี่อีก โอ้ย เห็ดตุปุอยู่ เห็ดตุปุอยู่พี่น้องเอ้ย หัวน้อยๆ ขาบักใหญ่เลย โอ้ยพี่ เนี่ย อาการของการตื่นเต้นมากอะ ส่ายกล้องเร็วมาแล้ว โอ้ย อันนี้เป็นจุ่มเลย โอ้ย ซูมกล้องเมื่อกี้นี่ โอ้ย อันนี้เอาบ่ได้เด้อพี่น้องเด้อ เป็นรา จุ่มนี้เอาได้อยู่ นะ จุ่มนี้ก็เป็นราเด้อพี่น้องเด้อ ตั้งโกดโดดอยู่ เป็นคู่เลย เฮ้ย ผู้บ่าวกับผู้สาว มึง อู้ เอาได้แน่แม่ มึงงามบ่พี่น้องเอ้ย ถ่ายรูปก่อนเด้อจ้าเด้อ เอาหั่นน่ะบัดนี้ ว้าย พี่น้องเอ้ย สมางามแท้ ขาขาวจูนพูนเลย ขายาวบักขนาดเลย งามคักงามแน่ เบิ่งนะติล่ะพี่น้อง ความงามของเพิ่น ส่งเข้าประกวดได้ ชนะเลิศเลยเนาะ ปาด พี่น้องเอ้ย มาเบิ่ง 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 ทางนี่ ตั้งเจินเทินอยู่นะ โอ้ย ปาด พี่น้องเอ้ย สมางามแท้นั่น เห็นบ่น่ะ เดี๋ยวให้นะ เอาเลยพี่น้อง โอ้ย พี่น้องเอ้ย ปาด ดอกนี่แฮงงามคักกว่าดอกก่อนๆ สองดอกที่ว่าเมื่อกี้นี่ที่ว่างามแล้ว อันนี้แฮงงามคักพุ้น เบิ่งนะพี่น้อง ให้เบิ่งโดนๆ ให้ชมโดนๆ ทางพี้อีก สายกล้องมาบัดนี้ มาเบิ่งอันนี้นอนปองง่องอยู่ ไปแล้ว คักบ่บัดนี้ คือมาอันถ่าโดนแท้ ได้เก็บสมใจเลยบัดนี้ หมู่เจ้าว่าบ่ เดี๋ยวหาซอยกันเด้อพี่น้องเด้อ อีกสองดอก สองจุ่ม ม่วนบ่พี่น้อง มาเบิ่งทางนี้อีกแฮงคัก โอ้ย ตั้งโกดโตดเกตเกตเลย เบิ่งนะติล่ะ หนึ่งดอก หนึ่ง โอ้ย ดอกนี่แหม โอ้ย ข่อยว่าอันสองดอกอันนั้นงามแล้ว มาทางนี้อีกบัดนี้ นี่ดอกหนึ่ง สองดอก อาสะเว้าแฮง เดี๋ยวคนสิได้ยิน เอามาอักเอาเห็ดนำกันเนาะ พี้ ทางพี้ อักเอาเด้อพี่น้องเด้อ เดี๋ยวบ่ให้คนฮู้จักนะนะ เบิ่ง เบิ่งตรงนี้ งามบ่หมู่เจ้าว่า สุดยอดเลย งามเนาะ ขายาว จุ่มนี่คือสิเอาได้อยู่ดอกนี่ จุ่มนี่นะ โอ้ย จุ่มกำลังแซ่บเลยเนี่ย สองจุ่มเนี่ย ของแซ่บด้วยจ้าเด้อ ซ้ำนี่ อย่ามองข้ามนางนะ นางน้อยๆ จังสินางแซ่บนะคะ อุ้ย เห็ดนะ แฮงย่างเท่าใดแฮงพ้อ ทางพี้อีกพี่น้อง เห็ดป่านี่ขายาว เพราะว่าใบไม้มันหลายพี่น้อง พี้อีกจุ่ม เมื่อกี้นี่เห็นผู้เฒ่าผู้หญิง เพิ่นก็เก็บคือกัน เพิ่นพาหมามาย่างแล้วเพิ่นก็เก็บ เบิ่งบัดนี้ก็สิให้หมู่เจ้าเบิ่งผลงานที่เฮาเก็บได้มื้อนี้ เห็นบ่ งามขนาดเลยพี่น้อง เบิ่งดอกนี่ สุดยอดเลย เกือบเต็มตา อุ้ย พี่น้อง ฟินขนาดเลยเนาะ สุดยอดเลยมื้อนี้ ก็สิเมือบ้านเมือซองแล้วบัดนี้ ขอบคุณเด้อจ้า ที่เข้ามาติดตาม เข้ามารับชม ขอบคุณทุกๆคอมเมนต์ ขอบคุณทุกๆกำลังใจจ้า เจอกันคลิปหน้าพี่น้อง สุขภาพร่างกายแข็งแรงกันทุกๆท่าน โชคดีมีชัยเด้อจ้าเด้อ ไปละจ้า